พี่น้อง มื้อนี้มานำน้องโคตรเด้อครับนี่ เอารุ่นเฮ็ดร่องแล้วหว่านเนี่ยครับ ใส่ปุ๋ยพร้อม ใส่ปุ๋ยนำเหง้าแล้วก้นดิน สุมเหง้าสุมโคนมันครับเนี่ย มื้อนี้แล้วแล้ว เมื่อวานแล้วแล้วก็เลยเอามาน้ำลงมื้อนี้แหละครับ เอาน้ำลงมื้อนี้แล้วหมดแล้วครับ นับไปอีกห้ามื้อใส่อีกทีนึงนะครับนี่ มันมาใส่ดูเด้ นะครับ ปล่อยไปเลยครับ ปล่อยไหลมันล่องไปได้ไหลปู๊ครับ ตลอดปัดเลย ผมแต่งไว้เมื่อวานเมื่อก่อนเฮ็ดอยู่สองมื้อครับ แปลงนี่ นี่ครับ ผมน้ำอันร่องนี้แล้วๆ ก็ปิดไว้ครับนะครับ ปิดไว้เด้อ แล้วๆ ปิดไปเลย ร่องนี้แล้วก็ปิดไว้คือกันครับ ปิดไว้ เขาปล่อยไปร่องที่มันบ่ทันได้ถืกน้ำพุ้นครับ ตลอดเลยครับพุ้น น้ำโหงเขาเปียกอยู่ไกลๆ พุ้น โหงเลยนะครับ จัดการไปสบายๆ ครับ เอาน้ำลงหม่องเดียวครับนี่ นี่ครับ หม่องน้ำลงผม แล้วก็ดูดขึ้นมาจากนะครับ จากนะครับ น้ำมูลอยู่ไกลๆ ครับนั่น นั่น น้ำมูลนะครับนั่น แหล่งน้ำธรรมชาติครับ อันนี้ก็ฮ่มไม้เด้อพี่น้อง หม่องอย่างดีครับ หม่องพักหม่องเซาอย่างดีครับนั่น อันนั้นตาเราดูดได้กันครับ ครับพุ้น ของเราไกลๆ ครับพุ้น พุ้น เราอยู่ไกลๆ ครับพุ้น อันนี้ผมไปปลูกอีกครับ วิ่งกันต่อไปก็สิปลูกครับ ปลูกแล้ว แปลงนี้เนี่ยปลูกนะครับ น้ำลงนี่ครับ ลงมาเลย เอาไปร่องนั่นครับเนี่ย ให้ไหลไปอย่างนี้แหละครับ น้ำครับ ข้าวโพดอายุเดือน ไอ้แปลงนี่เดือนหนึ่งพอดีครับ นี่ครับ แปลงนี่ นี่ครับ อันนี้เดือนหนึ่งพอดีเด้อเนี่ย แปลงนั่นเดือนกับอีกสองสามมื้อครับนั่น ตัวนั้น เดือนกับสองสามมื้อ สิได้หักใส่สงกรานต์ครับ ข้าวโพดข้าวเหนียวพี่น้องนี่ ข้าวโพดข้าวเหนียวตาสอนแดงซื้อมากิโลหนึ่ง 789 บาทครับ กิโลหนึ่งเนี่ย ข้าวโพดข้าวเหนียวตาสอนแดงครับ ปลูกก็นี่กิโลครึ่งนะครับ นี่แปลงนี่กิโลครึ่งไร่หนึ่ง ผมปลูกเบิดในกิโลครึ่ง ทั้งเบิดทั้งมวลน่ะ ผมซื้อในมา 4 กิโลครับ สิปลูกอันนั้นครับ ผมปลูกแปลง ผมจะปลูกไปนำ แล้วธุระจากนี้แล้วก็สิไปเฮ็ดลาวพริกต่อครับนี่ อันนี้สิแล้วแล้วครับ บ่โดนดอก ได้อีกจักครึ่งชั่วโมง เอ้ย บ่ถึง 10 20 นาทีก็แล้วครับนี่ น้ำไหลเรื่อยๆ อยู่ครับนี่ ร่องนี้ตลอดเลยครับนี่ นั่น ตลอดไหลไปเรื่อยๆ น้ำครับนี่ เดี๋ยวมาใส่ร่องนี้ เดี๋ยวร่องนี้ร่องสุดท้ายนะครับนี่ ร่องสุดท้าย เอาพี่น้อง คลิปนี้ครับนี่ คลิปหน้าพ้อกันใหม่ครับผม สวัสดีครับ